노래까지 오 노래까지 유난히 검했었던 어린 정리 살생 내게 몇 툰 별명도 맞못해도 수십 개 같애 춤을 추는 게 좋아서 연습했어 난 밤새 꿈을 꾸는 것보단 이뤄내는 것이 안 나음엔 계속 가다보면 내가 되고 싶던 내 모습에 가까워 있겠죠 계속 가다보면 내가 원하던 곳에 언젠가는 도착해 있겠죠 무시받던 기억 다 집어 삼켜 절대 굽히지마 어깨 펴 남들보다 좀 뚱뚱하단 이유로 기죽지만 너는 안 멋져 Remember day 이제 시작일 뿐이잖아 Remember day 겁먹지 말고 걸어가 봐 생각이 많던 십대가 지나고 Remember that 뭐 나 뜬다면 씁실해 자꾸 날 괴롭혔던 건 스스로 만든 건 남들의 시선 자체가 너무나 두렵던 걸 이젠 알 것 같아 그렇게 조금씩 난 담대내지 마 이겨내지 마 이제는 알 것 같아 그렇게 조금씩 난 그렇게 조금씩 난 그렇게 조금씩 난 민원아내지 마 잘한다 잘한다 시작됐어 나의 꿈 밝게 빛날 줄 남들이 다 사는 쌈 난 하지 못해 데뷔 그때부터가 끝이 아닌 시작 내 빛 조명 없이 빛나 난 스스로 Remember day 이제 시작일 뿐이잖아 Remember day 겁먹지 말고 걸어가 봐 오늘 힘들겠는데 진짜 힘들겠다 오늘 일단 저는 재준이가 인트로 때 가사를 인용한 거 되게 위트 있게 센스 있었던 것 같고 맞아요 그리고 주환이는 짜임새가 되게 좋았어 구성이 되게 좋았고 기대를 기대티를 좀 낮췄거든 오늘 너무 잘해가지고 어떡해 아 너무 너무 신나요 지금 근데 이게 웹 미션이라서 이게 웹 미션이라서 어 저도 그 생각 했어요 사실 저도 그 생각을 했어요 우리가 웹을 중점적으로 볼 거기 때문에 이게 볼커미션을 진짜 아 대박이었을 것 같아요 다른 팀보다는 랩 파트도 좀 적었고 급하게 마무리하는 느낌이 좀 있었죠 아쉬웠죠 되게 아쉬웠죠 수고했어 감사합니다 팀 빅